냉방력 끝판왕, 소형 에어컨 캠핑과 집에서 모두 사용할 수 있는 완벽한 선택. 이걸 나만 모르고 있었네. 캠핑에 딱 맞는 소형 벽걸이형 이동식 에어컨을 발견해서 바로 가져와 봤음. 이거 진짜 신세계야. 설치가 간편해서 어디서든 쉽게 사용할 수 있고 냉난방 기능까지 겸비했어. 여름 더위에도 시원하게, 겨울엔 따뜻하게, 디자인도 깔끔하고 작아서 공간 차지도 안 하니 완전 실용적이지. 캠핑이나 작은 방에 최적화된 아이템이라니 이건 꼭 사야 해. 마음에 드니깐 별 5개.